저는 이제 난 너한테 회사에서는 저한테 너한테 잘 어울리는 장면이다. 이제 구성을 받았는데 재채기를 한다. 이렇게 써있어. 촬영 날 이제 재채기를 집에서 좀 연습을 해갔어요. 집에서. 여러 가지 재채기. 어떻게 재치기를 연습했어요? 좀 보여주세요. 몇 가지 준비를 했죠. 재채기 이것도 있었고, 1번 재채기 이것도 있었고, 그다음에 이제 2번은 할 듯 말 듯. 원래 재채기가 나올랑말랑해서. 그쵸. 귀여워 애치. 아 근데 그날 재채기를 했는데 저희 모니터룸 쪽에서 확장대소를 하는 거예요 사람들이. 그러면서 웃길래 이거 무슨 상황이지? 제가 모니터룸 이렇게 갔어요. 그랬더니 이제 내 최애 장면은 명재현 재채기다. 그래서 왜요? 그랬더니 나 재채기 그렇게 웃기게 하는 사람 처음 봤습니다.